से छुपा के तुझे सीने से लगाना है, प्यार में तेरे हद से गुजर जाना है, इतना प्यार किसी पे पहली बार आया है। मोहब्बत बरसा देना तू सावन आया है, तेरे और मेरे मिलने का मौसम आया है। पल की भी जुदाई। ঘাটটা আমরা এখন যাচ্ছি। এখান দিয়ে কিভাবে যাব? না না সম্ভবই না, এখান দিয়ে আম্মা কিভাবে যাবে? ডাবটা আমারে দে। পাইপ কই? পাইপ? না এই ওই দিক দিয়ে। ভাই না নিতে দেখেন কত সুন্দর, এটা বিক্রি করবে। নাই ওইদিকে ফালান। ওই যে